一。 比。阿華比你還較高，有麼个好比？ 二。 本本。你仰食恁久，飯還本本恁多呢？ 三。 本來。 原本。 原來。阿爸本來愛去个，背尾又取消。 四。 分。分人打，分佢一塊糖。 頭擺掛紙說，有人會來分粄。 同人分飯食。 五。著。看著，聽著，唱著。六。 除忒，除了。除忒英語，你還會講麼个話？ 七。 除忒以外。除忒工作以外，家庭生活乜異重要。 八。都係。該項襪仔都係若衫，這書都係分你个。九。 對。對這片到車頭，愛1點鐘來行。你對哪來？臺北抑苗栗？ 10。 幾多？天光日幾多个會來？ 11。 幾時？哪時？你幾時愛來尞？愛先講哦。 12。 所以。佢講笑个，所以你莫譴啦。 13。 係毋係？ 敢係？ 冰箱肚个葡萄係毋係你買个？ 14。 係無？你下個月愛去新竹係無？